아 발팽이 같아 요거 노란색 애벌레 친구지요 노란색 애벌레 친구 뭐라는 생지가 더 커요 맞았어요 생지가 더 크지 그런데 생지보다 토끼가 더 큰 것 같아서 작은 것 같아요 누가 더 커요 토끼가 더 크지요 내가 더 크지 그런데 토끼가 더 큰 줄 알았는데 돼지가 토끼보다 더 커요 너가 더 커요 내가 더 커 난 하나거든 그런데 맛보자 하나보다 더 큰 친구 같아요 누구까? 코비야스 됐어요 토끼리야 내가 더 큰데 토끼리가 생긴다 그래도 내가 더 크면 어때 우리 우리 친구입니다 그쵸? 애벌레? 예전 가지고 있는 것 같아요